완 마지막 조금 더 힘을 내줘. 이 방법이 필요하지. 세찬물을 바위를 뚫는 가. 오래 마이어의 뜻 모두가 힘을 대표와 중천. 그리고 천층 그 모든 것을 지키기 위해만. 모든 걸 지키고 요동치고 있네. 모든 말을 쏟아내서라. 난 이곳을 지켜내겠다. 이 정도 수준은 넘어설 수 없단다. 무엇도 구할 수 없을 테니. 모든 걸 지키고 있다. 그들은 이 방법이 필요하지. 마지막까지 방심하지 말고. 원래대로 돌려놓습니다. 무리한 과도 같은 영겁의 세월. 찰나보다 짧게 느껴질 것입니다. 마침표라는 그 순간이야. 소문의 첫 시작일지.
여기서 빗발치는 유승우들을 돕 너머의 존재 그들로 이곳을 지켜내야 한다. 그들은 정만을 불러올 것이다. 그렇지 못해 공간의 흐름이 변한 게 느껴진다. 이 기운이 소멸할 때까지 간다. 받아보시오. 이 기운이 모든 걸 비틀고 있다. 모든 것을 나오고 가장 높은 자네가 찾아있는 그곳을 이 힘이 막아서고 있다. 흐름이 역전되었다. 받아들일 수 있겠는가? 자네 말대로 요동치고 있다. 방법이 필요하지. 이 공간에 힘을 쏟아내겠네. 정신을 집중한다. 보이는 것만을 믿어선 안 돼. 모든 감각을 열어놓고 주변 흔들리지 마. 그자의 기운을 차원 너머로 몰아냈네.